อย่าไปสนใจคำคนพี่น้อง เฮาใหญ่ย้อนคำเขา บ่ได้ใหญ่ย้อนคำคน อย่าเอาเจ้าของไปเปรียบเทียบกับผู้ใด อย่าเอาผู้ใดมาเปรียบเทียบกับตัวเฮา เฮาเป็นเฮา เฮาบ่แม่นคนอื่น ขนาดเกิดก็เกิดจากพ่อแม่คนละคนกัน บ่มีความจำเป็นอิหยังที่เฮาจะต้องเอาเจ้าของไปเปรียบเทียบกับคนอื่น เฮาเฮ็ดส่ำนี้ก็อยู่ส่ำนี้ เฮาเป็นส่ำนี้